저라면 이 캠핑카를 살 때 고문 빼줄 것 같아요. 작은 창 하나 정도 낼 것 같습니다. 소음이 없어요. 이 토출구가 여기저기 있대요. 턱이 없으면 떨어질 수 있어요. 제 차에는 똑같은 원단으로 인디피크 식기 건조 기능도 있지만 여기다가 뭐 행주 같은 거 넣으실 수 있고 양념 같은 거 보관하실 수 있게 속에 유저 커스텀을 직접 하신 분이죠. 맨날 찾아왔어. 이거 했다 이거 했다. 우리가 너무 즐겁고 좋은 시간 보냈었는데 가족 만족하시는 분 편하게 그냥. 자, 반갑습니다. 슈퍼TV 슈퍼파입니다. 자, 오늘은 ESRV 캠핑카 회사에 왔습니다. 얘는 이제 제우스 640F이라는 캠핑카고요. 이제는 뭐 아주 작정을 했습니다. 전문 리뷰어가 되기로. 이제는 아마추어가 아니에요. 잘 모르지만 잘 떠드니까 이 차를 한번 꼼꼼히 훑어보도록 하겠습니다. 고객의 눈으로. 자, 겉에 보면은 일단은 뭐 특출났다는 건 없어요. 다 이렇게 생겼어요, 제 눈에는. 근데 보시면 이제 뭐 호불호가 있겠지만 겉에 이제 우리 곰, 베어 좋아하시는 분 좋아하실 거니까 저는 개인적으로 호불호가 있겠지만 저라면 이 캠핑카를 살 때 곰은 빼줄 것 같아요. 아이들과 곰은 정서에 맞지 않아요. 어쨌든 지금 보시면 외형이 있을 거고요. 여기가 이거 어떻게 열어요? 잘 모르지만 잘 떠드니까. 자, 여기 TV가 들어가 있네요. 외부 조리랄까 TV일까 궁금했었는데 제가 최초 모델 아닌가 싶어요. 외부 수전이 적용됐습니다. 외부 수전이. 전시차엔 TV가 들어가 있습니다. 그리고 이쪽 뒤에가 이제 수납 공간일 거고요. 뭐 공간 자체는 제가 볼 때는 다 C타입 캠핑카 본고 기반에서는 다 비슷비슷해요. 근데 얘는 다만 높지 않고 조금 더 기네요. 근데 공간을 따져보면 다 이 정도 공간은 나오지 않을까. 근데 뭐 특출나게 이 차만의 공간에 뭐 차이점이 있다 그런 건 보기가 좀 힘들 것 같고요. 외부 샤워기 있고 수납은 캠핑 다니실 때 충분해요. 이 정도면 늘 거 다 때려놓고도 공간 남는다고 보시면 됩니다. 그리고 뭐 저쪽 반대쪽에는 뭐 전기 꽂는 거랑 청수랑 뭐 그거 있을 건데 글쎄요, 처음에 딱 들어오고 제일 먼저 드는 생각은 개방감이 좀 훌륭하다. 제가 이전에 촬영했던 게 베이런 640이었는데 안에서 보는 그 개방감이 좀 되게 넓어 보인다. 뻥 뚫려서 그런 생각이 제일 먼저 들어요. 거실 공간에서 앉는 건 1명, 2명, 3명, 4명, 5명까지 여유 있게 앉을 공간일 거고, 다만 이제 뒷보기 베드죠. 이제 이동할 때 뒷보기에 앉아갖고 이동을 할 수 있는 거고, 개군형 있어갖고 왔다 갔다 할 수 있는데 워크스루까지는 힘들겠지만 간단한 짐은 넣었다 뺐다 하는 건 다 똑같을 거고요. 벙커 베드예요. 벙커 베드 공간 역시 올라가서 확인하겠습니다. 누워서 하는 리뷰 눕방. 자, 조금 답답하긴 하지만 성인 2명 아니면 성인 하나 아이 하나 충분히 누워서 주무실 수 있는 공간이고, 뭐 위아래로 공간이 충분히 넓어요. 창문이 2개 있고, 뭐 여기도 국내에서 하니까 커스터마이징은 얼마든지 될 거라고 봅니다. 네, 제가 지금 에이스 720 캠핑카를 타면서 가장 부러운 부분이에요. 벙커베드, 아이들이 놀릴 수 있는 공간. 근데 대부분 보면 이렇게 좀 좁게 해놓은 데도 많은데 여기 뻥 뚫어 놓으니까 이게 개방감이 좋구나. 뒤에까지 다 화면해 보이니까. 어쨌든 벙커베드는 뭐 대단히 특이하다, 대단히 안 특이하다는 게 없어요. 본고 기반의 벙커는 잘 활용이 돼 있다 정도로 마무리를 하겠습니다. TV가 여기 달려 있네요. 그리고 위에 수납 공간이 있을 거고요. 수납 공간은 4개가 있는데 저는 사실 이제 캠핑카 리뷰하면서 수납 공간에 대해서 많이 설명을 안 드려요. 다 이 정도면 이 정도는 있어. 뭐 어떤 게 대단히 많이 있고 없지 않아요. 전체적인 색감은 사실 제가 그닥 선호하는 색감은 아니에요. 원목 컬러인데 요건 마지막에 제가 드릴 꿀팁이 하나 있습니다. 깜짝 놀랄 일이 있어요. 다음 편에 공개할 거예요. 지금 특이한 건 에어컨이 천정에 보이지가 않습니다. DC 에어컨인가 뭐 언더 에어컨인가 이거 뭐지 이거? 구독, 좋아요. 제우스만의 제일 특장점이라고 한다면 이 콤비 에어컨이라고 하네요. 이제 주행 중에는 인버터를 안 켜도 앞좌석부터 뒷좌석까지 이 콤비 에어컨이 전체적으로 시원하게 해주고, 이제 주행을 안 할 때는 인버터를 켜고 여기만 시원하게 하는데 소음이 없어요. 시끄럽지 않고, 두 번째는 이 토출구가 히팅 토출구처럼 여기저기 있대요. 그러니까 바람이 어느 한 군데서만 나오는 게 아니라 전체적으로 뿜어주니까 금방 그 냉각 기능이 좋아지겠죠. 이런 좋은 기능이 있는데 왜 다른 캠핑카에는 안 쓰지? 특허인가? 근데 이 에어컨 이건 대박이다 진짜로. 이 에어컨 토출구가 화장실에도 있고 전체 7개랍니다. 여기 3개, 뭐 뒤에 침상배도 여기까지 있는데 여기서 히팅도 된대요. 따뜻한 바람도 여기서 나온답니다. 제우스를 사람들이 왜 선호하는지 했더니 사실 캠핑카에서 가장들 생각하는 그런 냉방 기능이랑 온열 기능에 대해서 엄청나게 신경을 쓴 차네요. 처음 보는 거고요. 대단하다. 이거 대단하다고 볼 수밖에 없어요. 그리고 이제 냉장고를 한번 볼게요. 냉장고 사이즈는 준수합니다. 아주 크지도 아주 적지도 않아요. 제가 설렁설렁 하는 게 아니라 내가 보는 C타입 캠핑카들이 다 그래. 본고 기반은 그냥 이 정도 되는 사이즈들이 들어가요. 위에가 냉장실, 밑에가 냉동실일 것 같고요. 간단하게 여행 다니실 때 충분한 수납 공간이 나올 것 같습니다. 제우스 캠핑카는 사실 제가 캠핑 리뷰를 하기 전에 좀 눈여겨 많이 보던 차예요. 내가 본고 기반을 샀다면 난 무조건 제우스다 했을 정도로 많이 눈여겨 본 차인데, 이 차는 사장님 대표님이 독특하세요. 많은 기능을 넣지 않아요. 많은 캠핑카들이 내세우는 부분은 뭐 새로운 기술, 새로운 시스템 이런 걸 많이 내세우는데, 이분은 모든 기능을 내가 알기로는 거의 다 뺐어요. 쓸데없는 기능을 싹 뺐어. 왜? 잘 달리고 잘 캠핑할 수 있게 만들고, 사사로운 기능 같은 거는 과감하게 절제해버리고, 그게 불편할 수 있겠지만 하자에서 오는 스트레스는 없고,
그러니까 뭐 여기도 보면 지금 되게 단초로 와요. 뭐 조작 버튼이 많지 않고 그냥 뭐 오디오 시스템이 있고 인버터 있고 조명 있고 냉장고 물펌프 끝입니다. 와, 이게 약간 뚝심 있는 캠핑카라고 보시면 돼요. 그리고 이제 이쪽이 주방 쪽입니다. 뭐 공간 역시 그냥 적당한 사이즈의 주방이고 이 개방감이라는 게 이게 좀 넓은 것 같아요. 그래서 보통 다른 차들은 중간에 있거나 해서 좀 답답해 보이는데 얘는 뻥 뚫려 있으니까 창문이 많잖아요. 개방감이 상당히 좋아요. 저는 왜 자꾸 개방감 하냐면 캠핑카 안에서 생활을 하다 보면 어쨌든 답답할 수 있어요. 근데 얘 같은 경우는 넓다 보니까 안에 있어도 전, 후, 뒤에까지 전체 뚫려 있으니까 이쪽이 바닷가라고 보면 정말 앉아서 뷰를 볼 수 있는 거야. 불편하게 의자 갖다 꺼내놓고 경치를 보는 게 아니라 그냥 앉아서 즐기면서 먹고 자고 놀 수 있다는 거죠. 어쨌든 주방에서 말이 길었어요. 여기가 지금 주방이고 코브라 수전이 달려 있고요. 이야, 얘 봐라. 뭐 도마루스라고 나무로 만들었나? 어쨌든 지금 보시면은 싱크볼 넓이가 상당히 넓습니다. 저 지난번 때 설명드렸지만 이건 되게 중요한 부분이에요. 설거지하고 뭐 여기다 올려놓을 수도 있고, 그리고 내가 설거지를 쓰지 않을 때는 뚜껑을 덮어놓고 조리대로 활용이 가능하겠죠. 근데 조리 도구 기구가 보이지 않네요. 뭐 인버터라든가 가스버너, 물론 커스터마이징 되니까 요청을 하시면 될 것 같긴 한데 일단 보이는 조리 기구는 없어요. 근데 있는 게 나을 것 같은데 어쨌든 그래요. 그리고 위에 수납 공간이 있고 전체적으로 가구 마감은 자작나무 화판에다가 싱크 자재를 썼는데 사실 랩핑인데 랩핑이 좋은 건 뭐냐면 마감이 깔끔하게 나옵니다. 똑 떨어진다는 거죠. 뭐 튀거나 거칠지 않게. 도장 제품이 사실은 더 좋다고 생각을 하시는데 도장은 약간의 하자에도 이런 부분에서 뭐 긁힘이나 찍힘이 있을 수 있는데 랩핑은 뭐 자재가 싸고 비싸고를 떠나서 일단 마감은 되게 깔끔하게 떨어져요. 그리고 자작나무 화판은 강도가 되게 강한 나무라 아마 뭐 뒤틀어지고 이런 염려가 없을 겁니다. 제 캠핑카에 있는 똑같은 전자레인지가 달려 있고요. 조리할 때 뭐 불편함 없이 그냥 하시기 충분하고 짠! 있어. 있을 줄 알았어. 자, 보조 주방까지 같이 있어요. 나쁘지 않네요. 사실 보면 그냥 실활용하기엔 가장 최적화된 캠핑카가 아닐까 싶어요. 지금 안에를 보여드리겠습니다. 고정식 변기 사용했고요. 안에 공간 답답하지 않습니다. 여기서 샤워도 같이 하는데 습식이죠. 같이 사용할 수 있고 여기서 씻고 하는 건데 공간이 그냥 적당한 사이즈예요. 뭐 그냥 항상 뭐 계속 적당하다고 해서 죄송한데 뭐 어떻게 하면 이걸 넓게 빼겠어요. 다 거기서 거기겠죠. 하지만 답답한 느낌 없고 이 정도면 충분한데 조금 이게 단점이라고 해야 되나? 여기 창문이 없네요. 샤워할 때 창문이 있으면 습을 좀 제거하기 편하고 있으면 좋을 건데 아마 이것도 아마 요청하면 커스터마이징 될 것 같아요. 뭐 이거 창문 하나 뚫어달라는 게 어려운 건 아닌 거니까 저 같으면 작은 창 하나 정도 낼 것 같습니다. 위에 넥스팬은 당연히 있을 거고요. 이렇게 샤워를 하는데 어쨌든 캠핑하기에 부족함이 없는 공간이다. 안에 수납 공간이 있고요. 나쁘지 않아요. 얘도 그러네. 내 캠핑카는 이 좌변기가 되게 높던데 얘도 안 높아. 이게 좀 높으면 사실은 저는 제 캠핑카에서 볼일을 볼 때는 조금 이게 높아서 여기가 좀 땡기고 이게 사실 볼일 보는 자세가 잘 안 나와서 저는 뭐 바닥에 뭘 깔고 이렇게 앉아서 하거든요. 얘도 지금 고정식 변기인데도 앉았을 때 이 변기 높이가 높지 않습니다. 괜찮아요. 자, 여기가 이제 뒷베드겠죠. 뒷베드인데 이게 내가 예상하는 건 뭐냐면 맞아. 수납 공간, 그 외부 수납 공간에 있는 걸 급하게 뭘 꺼내야 할 때 여기서 같이 쓸 수 있는 공간이 있어요. 난 이거는 캠핑카에 꼭 필요한 기능이라고 봐요. 그냥 뭐 하나 놓고 왔는데 나가서 갖고 들어오려면 얼마나 귀찮은데. 자, 여기가 고정 베드입니다. 수납 공간 위에 다 짜여져 있고요. 뭐 TV가 보이진 않는데 요청하시면 이쪽 공간이 어디 TV는 충분히 달 수 있을 것 같아요. 저 같으면은 TV를 어디다 달아야 되지? 저 같으면은 아마 여기다가 TV를 달아갖고 브라켓 연결해서 볼 땐 이렇게 당겨서 볼 수 있게 하고 뒷창 이 창을 포기할 것 같아요. 사실 이 창문이 많은 개방감은 좋지만 그만큼 단점은 있습니다. 여름에 이제 단열 덥고 겨울에 추워요. 저 같으면 TV를 침상에 누워서 보는 걸 좋아하니까 뒤에 창을 빼고 여기다 브라켓 TV를 걸어놓고 그래서 누워서 볼 때 이렇게 해서 볼 것 같아요. 그 사이즈는요. 얘는 슈퍼 싱글 사이즈 정도 나올 것 같아요. 1100에서 1200 정도인데 성인 2명이 누워서 여유롭게까지는 아니지만 충분히 잘 수 있는 공간이다. 그리고 이런 소소한 부분은 별거 아니겠지만 이게 진짜 필요해요. 제 캠핑카에도. 이게 왜 필요하냐면 여름에 선풍기를 올려놓잖아요. 루메나 같은 선풍기를 올려놓을 때 잘 때 사실 선풍기를 걸 데가 없으니까 찝어야 되는데 이런 공간이 있다면 여기다 올려놓고 잘 수 있으니까 이런 거는 아이템이기도 하고 또 내가 여기 앉아서 이렇게 바다 보면서 이렇게 쉴 때 커피 한 잔 올려놓을 수 있는 이런 공간, 이런 거는 잘 선택한 부분이 아닌가 싶습니다. 침상 높이도 다른 건 뭐 이렇게 발판이 있어야 되는데 침상 높이도 되게 높지 않네요. 그러니까 이 둘 중에 하나인 것 같아요. 이것도 커스텀이 될 건데 침상을 높이고 밑에 수납 공간을 넓힐 거냐, 침상을 낮추고
밑에 수납공을 좀 뺄 거냐. 근데 저 같으면 이 높이가 적당할 것 같아요. 뭐 발판 있고 이렇게 높게 올라오고 이렇게 높게 있는 것보다 저는 앉아있을 때도 위에가 공간이 넓고 요 정도 높이가 적당한 높이인가 아닌가 싶어요. 이게 왜 그러냐면 이걸 높여버리면 이거하고 비슷하게 다음 자다가서 건드려 이 창을. 그래서 막 이게 구겨지고 자면서 거추장스러운데, 그리고 아이들은 또 창문 열고 아빠 부른단 말이죠. 턱이 없으면 떨어질 수 있어요. 그러니까 그런 부분에서 보면 가장 적당한 높이가 아닐까 싶습니다. 여기도 에어컨 토출구, 히팅 토출구 하나 더 연결돼서 하나가 있네요. 자, 내려가도록 하겠습니다. 평을 해보도록 할게요. 지금 밖에 온도가 37도. 여기 대구예요. 대프리카. 겁나 더운데 아내가 집안에 있는 것 좀 시원해요. 땀이 한 방울은 났어요. 죄송해요. 근데 어쨌든 간에 땀도 별로 안 나고 되게 시원한데, 이 차의 가장 큰 장점은 저 쿨링 시스템 저거야. 이걸 보면 다른 그 C타입 캠핑카 공고기반 절대 못 사요. 여기 집안처럼 지금 시원합니다. 어쨌든 그래서 제가 이 차의 총평을 하자면 여기 대표님의 곤조가 좀 보여요. 저도 장사를 하고 사업을 하는 사람 입장에서 본다면 어떤 곤조가 보이냐면, 이 차는 신차 개발을 안 해요. 어떤 거냐면 제우스에서 뭐 새로운 무슨 모델 이렇게 개발이 안 한다는 얘기죠. 왜 그러냐면 사실은 초창기 차가 나오고 계속 업그레이드는 되고 있어요. 무슨 말씀이냐면 캠핑카를 만들면서 조금 유행이 지났다 싶었을 때 새로운 차를 개발해내는 게 아니라 같은 기반에 같은 레이아웃을 쓰면서 계속 기능적인 업그레이드, 정기적인 성수나 뭐 어떤 기능의 업그레이드를 계속 통해서 하자 발생 소지를 과감하게 줄였다. 그러니까 대표님의 곤조는 뭐냐면, 야, 나는 신차를 안 만들 거야, 안 고장 나는 차를 만들 거야 라는 그런 곤조로 만들어낸 차가 아닌가 싶습니다. 일부 이렇게 SRV 유저님들은 그걸 좀 싫어하시는 분도 있는 걸로 알고 있어요. 신차가 나오지 않는다에 대해서. 근데 이 차에 대한 그 시스템, 메모리적인 부분을 너무 잘 알고 있으니까 굳이 내가 여기서 변경을 해야 되나. 자, 이제 마지막으로 제가 엄청난 아이템을 하나 더 드리겠습니다. 제우스 신차 버전에서 다음 캠핑카가 하나 출고된 부분이 있는데 그 차의 개발부터 제가 참여를 했어요. 개발에 조금 도움을 줬습니다. 그래서 다음에 나오는 캠핑카는 제우스와 전혀 다른 캠핑카, 조금 젊은 감각의 캠핑카, 슈핑카, 슈퍼 에디션의 캠핑카가 나옵니다. 좌석 시트부터 전체적인 색감, 전체적인 기능, 이게 업그레이드 되는 부분이 상당히 많아요. 잠깐 스쳐가도 화면 보여드릴게요. 차차. 자, 이렇게 만들어서 다음 영상에 제가 그 리뷰를 올리도록 할 거고요. 아마 좀 센세이션이 일어나지 않을까 싶습니다. 이게 정말 제우스의 캠핑카야 할 정도로. 그러니까 오늘 영상은 업그레이드 버전의 제우스 640 캠핑카의 전작을 보여드리는 거라고 보시면 돼요. 뭐냐면 약간 비포 애프터죠. 이거는 지금까지 많이 알려져 있고 많이 영상에 나왔던 제우스다. 다음에 제우스는 상상도 못한 아이가 나옵니다. 바로 찍어서 리뷰 올려드리도록 하겠습니다. 다음에 좋은 영상으로 또 인사드리겠습니다. 감사합니다. 나가기가 싫다. 이거 진짜 대단하다. 바람이 이쪽에서도 나오는 거 운전 시원하더라. 이쪽에서 나오는구나.